코끼리가 최고야. 땅에 사는 동물 가운데는 코끼리가 최고야. 덩치가 최고야. 덩치가 크니까 먹기도 엄청 먹어. 온종일 먹고 또 먹고 쉬지 않고 먹어대. 우와, 이게 다 뭐야? 이걸 하루에 다 먹는다고? 투두두두둑. 한알똥, 두알똥, 세알똥. 많이 먹으니까 똥도 역시 엄청나군. 쫄쫄쫄쫄쫄. 오, 오줌도 장난이 아닌데. 코끼리는 최고야. 마음씨가 최고야. 무지무지 커다란 발에 작은 동물들이 밟힐까봐 자나깨나 조심조심. 앗, 사자다. 하지만 걱정 없어. 코끼리만 있으면 걱정 없어. 두 귀를 활짝 펴고 엄니를 쳐들고 쿵쿵쿵. 오, 사자가 달아나네. 슬금슬금 달아나네. 코끼리는 최고야. 힘도 최고야. 하지만 정말 최고인 건 바로 이거야. 꼬물꼬물, 꼼지락꼼지락, 흔들흔들, 까닥까닥. 코끼리 코는 두 개의 손가락. 아주 작은 씨앗도 솜씨 좋게 집어들지. 요렇게. 코끼리는 코가 손이래. 이건 코로 하는 코끼리 뽀뽀. 사랑해. 이건 코로 하는 코끼리 인사. 안녕하세요. 이건 코로 하는 코끼리 씨름. 누가 더 셀까? 코코코 코로 엄마 꼬리 잡고 지게뚱 지게뚱 걸음마. 코코코 코로 넝뚱쟁이 엉덩이도 찰싹. 하지만 엄마 젖은 입으로 먹지. 꿀쩍꿀쩍 맛있다. 코끼리는 최고야. 더위를 피하는 방법이 최고야. 푸푸 모래목욕 좋아 좋아. 뒹굴뒹굴 진흙목욕 좋아 좋아. 그래도 더울 때는 나무 그늘에서 팔라당 팔라당 귀 부채. 시원해요 시원해. 뭐? 아직도 덥다고? 좋아, 그럼 다 함께 강으로 가서 바다라 물대포다. 쏴. 코끼리는 최고야. 역시 최고야.